హలో అండి, ఐఎమ్ డాక్టర్ శృతి రెడ్డి, కన్సల్టెంట్ పల్మనాలజిస్ట్ ఎట్ రక్షిత్ హాస్పిటల్. ఇవాళ మనం డిస్కస్ చేసేది రిగార్డింగ్ స్లీప్ యాప్నియా. స్లీప్ యాప్నియా అనేది మోస్ట్ కామన్ సిమ్టమ్ ఆఫ్ ప్రజెంటేషన్, లౌడ్ స్నోరింగ్ ఆర్ ఎవరికి వస్తుందంటే మామూలుగా చాలా ఒబేస్ ఇండివిజువల్స్కి కానీ లేదంటే డిఫరెంట్ హార్మోనల్ డిజార్డర్స్ వల్ల దీనివల్ల లౌడ్ స్నోరింగ్ వస్తుంది. సో వచ్చిన వాళ్ళకి మనం ఎవాల్యుయేట్ చేస్తాం హాస్పిటల్లో. Rakshit Hospital, we have level 1 sleep lab, so which is the world's best sleep lab. Philips Alice 6 lab undandi మన దగ్గర. సో ఫర్ దిస్ టెస్ట్ మన దగ్గరికి వస్తే ఫస్ట్ ఇనిషియల్ ఎవాల్యుయేషన్ చేస్తాము, దట్ ఈస్ టేకింగ్ ప్రాపర్ హిస్టరీ ఆఫ్ ద పేషెంట్. అంటే ఎన్నాళ్ళ నుంచి ఉంది సమస్య, ఏమైనా నిద్రలో బ్రేక్స్ వస్తున్నాయా, అండ్ డే టైం ఎట్లా ఉంటున్నారు, యాక్టివ్ ఉంటున్నారా లేకపోతే టయర్డ్ ఉంటున్నారా, ఆర్ ఏదైనా డ్రైవింగ్ అప్పుడు కానీ టీవీ చూసినప్పుడు కానీ ఊరికే ఖాళీ కూర్చున్నప్పుడు ఆర్ వర్క్ చేస్తున్నప్పుడు కానీ సడన్గా నిద్ర వస్తుందా. అండ్ ఇవి మెయిన్గా మనం హిస్టరీలో తీసుకునేవి.